तेरे जाने का गम और न आने का गम, फिर जमाने का गम क्या करें। राह देखे नजर रात भर जाग कर, पर तेरी तो खबर न मिले। बहुत आई गई यादें, मगर इस बार तुम ही आना, इरादे फिर। এনিমি আমার খুব ভালোবাসে, এলে ভালোবাসা মারা না। কি কইতাম আসিলাম, কইছিলাম তুমি বিদেশ যেবেলা যাইবা আমার মিষ্টি খাওয়াইবা, বুঝেছো? যে সময় বিদেশ যাইবা একটা